사랑이란 사랑은 문제는 있지만 답이 없습니다. 어쩌면 처음부터 문제만 있는 것인지도 모릅니다. 사랑이라는 단어는 추상명사로서 눈에 보이지가 않습니다. 그래서 사랑은 아무도 모른다고 합니다. 사랑은 유리 같다고 하기도 하고 빗물 같다고도 합니다. 하지만 한가지 분명한 것은 사랑은 하기 어렵다는 것이고 이별은 너무 쉽다는 것입니다. 사랑이란 정초로 사랑이란 채우면 채울수록 채워지지 않는 자 하지만 한눈팔면 어느새 사위어지고 다시는 피지 않는 것 오늘은 사랑이란이라는 시를 읽어드렸습니다. 감사합니다. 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 감사합니다.